안녕하세요. 건강 100세를 지향하는 산야초 동의보감 큰세상 약초TV입니다. 제가 요 며칠 수도권 지역에서 효소 특강을 하고 왔더니 목이 좀 칼칼하고 안 좋습니다. 일일 약학, 오늘의 약초는 돌복숭 나무입니다. 아마 이 돌복숭 나무를 어떤 분들은 개복숭아로 부르는 분도 계시고요. 또는 돌복숭아 나무로 부르는 분도 많이 있죠. 그러나 사실 여러분들이 어떤 것이 정확하게 맞는지는 제 설명을 듣고 판단하시길 바랍니다. 자, 보통 우리가 키가 작거나 아니면은 이렇게 열매가 작은 것을 돌자를 붙이죠. 그리고 모습은, 즉 외부의 모습은 비슷하지만은 내부의 성분이나 아니면 여러 가지 영양소 이런 것들이 전혀 물질과 다른 것을 개자를 붙입니다. 자, 그렇다면 이 작은 복숭아는 개복숭아가 맞을까요? 돌복숭아가 맞을까요? 돌복숭아가 정명입니다. 앞으로 여러분들 이 작은 복숭아를 돌복숭아로 부르고요. 또 작은 배는 돌배, 또 작은 콩은 돌콩으로 부르는 게 맞습니다. 한방에서는 이 복숭아의 내부에 말랑말랑 씨 있죠. 씨를 빼서 볶은 것을 도인이라는 약재로 쓰고요. 그리고 이 작은 돌복숭 과실 전체는 도실로 부르죠. 이 돌복숭은 산 계곡이나 또는 얕은 야산에 잘 자랍니다. 아마 이 돌복숭 나무가 깊은 산에 있는 것은 보지 못했을 겁니다. 그리고 햇빛을 좋아하다 보니 주로 햇살이 잘 들어가는 곳에 많이 자라고요. 꽃은 일반 복숭아 나무처럼 거의 모습이 같죠. 색상도 거의 같고요. 4 내지 한 5월경에 연분홍색으로 피고요. 아마 여러분들이 실제 큰 복숭아를 농사를 짓다가 아마 방치해 두면은 서서히 이런 돌복숭아로 변합니다. 돌배도 마찬가지고요. 그런데 이 복숭아 나무, 즉 돌복숭은 잎부터 뿌리까지 단 한 부분도 약으로 쓰지 않는 것은 없습니다. 꽃을 채취해서 꽃차를 만들기도 하고 약수를 담아 피부 미용 팩으로 많이 쓰기도 하죠. 그리고 잎은 짓지어서 피부 미용 팩으로 만들어 쓰기도 하고요. 또는 말려두었다가 달여 드시기도 합니다. 효소로 담아도 참 좋고요. 피부 미용 팩을 만들어 쓰면은 피부에 생기는 기미, 주근깨, 잡티 이러한 것들을 예방해 주죠. 그러니 예전부터 이 복숭아 잎을 피부 미용 팩으로 많이 만들어 왔습니다. 사실 열매는 참 좋은데 단 한 가지 안 좋은 것은 이 복숭아에 보십시오. 털이 아주 허연 털이 숭숭 많이 있죠. 이 털은 알레르기 유발 물질입니다. 그러니 알레르기를 잘 일으키는 분들은 이 털 조금만 만져도 온몸에 두드러기 일기도 하고요. 이더라도 조금만 묻어도 피부가 엄청 가렵죠. 그래서 채취 이 돌복숭을 사용하실 때는 반드시 깨끗한 물에 이 털을 완전히 씻은 다음 사용하십시오. 물론 다 익은 큰 복숭아에도 마찬가지고요. 그리고 여러분들 혹시 오메 가면 이 돌복숭 나무의 껍질에 상처를 조금씩 내 보십시오. 그곳에 아마 맑은 진이 나와서 이렇게 뭉쳐 가지고 즉 젤리처럼 되죠. 그 나무의 진을 도교로 하죠. 아주 귀한 약재로 씁니다. 이 도교는 중풍을 예방하는 아주 맹약이고요. 그리고 항암 약재로도 귀하게 쓰고 있습니다. 뿌리의 껍질은 도근, 줄기의 껍질은 도백피, 가지는 도지. 그러니 맨 위에 꼭대기 잎부터 저 뿌리까지 단 한 부분도 약으로 쓰지 않는 것은 없습니다. 자, 요즘 한 6월 달쯤 되었을 때 여러분들 나오시면은 이 어린 완전 익지 않은 이 돌복숭을 많이 만나게 되죠. 채취하시면은 털을 깨끗이 제거하고 툭툭 깨서 씨는 빼내고 그의 과육만 채취해서 잘게 썰어 말려서 사용해도 좋고요. 또는 깨끗하게 씻은 다음 효소로 담아도 아주 좋습니다. 여러분들 효소 담을 때 이 복숭아 잎까지 함께 담으면 더 좋고요. 근데 보통 분들은 잎을 사용하지 않고 열매만 쓰지 않습니까?
이 방송 보신 분들은 돌복숭 채취해서 사용하실 때는 꼭 잎과 열매를 함께 효소로 담으시길 바랍니다. 기관지염, 오래된 기침, 천식에도 참 좋은 것이 돌복숭의 효능입니다. 그리고 이 돌복숭 꾸준히 활용하시면 중풍 예방한다는 거 알고 계시죠? 치매, 중풍이 두려우신 분들은 이 돌복숭을 나가서 많이 채취하십시오. 잎하고 함께. 잎을 말려 달아 드실 때는 그늘에서 말려 주시고요. 그리고 이 열매는 깨끗하게 씻은 다음 망치로 깨서 내부에 씨는 빼버리고 과육만 잘게 썰어 아주 바짝 말려 두었다가 달아 드셔도 좋습니다. 그리고 돌복숭 나무에 나오는 진을 도교로 하는데 이 도교도 만성기관지염, 천식에도 좋고 또는 폐섬유화, 즉 폐가 뻣뻣하게 굳어가는 이러한 질환에도 이 도교, 즉 복숭아나무의 진입니다. 이 진이 아주 좋습니다. 자, 여러분들 이 돌복숭도 좋고 잎도 좋고 또는 뿌리, 나무의 진 단 한 부분도 버리지 마십시오. 채취해서 많이 활용하시어 우리 시청자 모두 건강하십시오.